44。項。眠床項睡等，田項做事。45。盡，一。佢屋下盡好額。46。以前。下班以前愛交出來。𠊎以前分這先生教。47。一般。一般來講，私立个學校學費較貴。48。一下仔。這當簡單，一下仔就好咧。49。一定。你一定愛來參加。這無一定係佢拿去个，你做得問佢。50。成時。佢成時會好恬恬仔發閼。51。尤其。別人儕儕就當牛，尤其係佢。52。接。阿哥做兵，當接寫信仔轉來。53。輒輒。阿公臨暗仔輒輒去過家尞。54。將來。將來个事情還恁久，到時正講。55。其實。其實佢係當省个人。56。舊年。舊年買个衫，看著還新新。57。共下。共下來去看電影，愛無？58。臨暗仔。臨暗仔轉夜，準備食飯咧。